بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކުރާ ޙާލު، ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ފޮނުވުނު އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. އެއަށްފަހު ރައްޔާންގެ މި ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ޕްރޮގްރާމަކީ ބަރަކާތްތެރި ރަމަޟާން މަހު އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެންގެ މި ދިވެހި މުޖްތަމަޢުގަ، އިސްލާމީ މުޖްތަމަޢުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ސަމާލުކަން ދޭން ޖެހޭ ރަމަޟާން މަހާ ގުޅުންހުރި ކަންތައްތަކާ، އަދި އޭގެ އިތުރުން ރަމަޟާން މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭ، އިތުރަށް ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކާ ގުޅޭގޮތުން ތިބޭފުޅުންނަށް މަޢުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ހުށަހެޅޭ ޕްރޮގްރާމެއް. އަދި މި ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުގަނޑުމެން ބައިތަކެއް ހިމަނާލާފަ ވާނެ. އެގޮތުން މި ޕްރޮގްރާމްގެ ތެރޭގަ މި ކޮންމެ ދުވަހެއްގެވެސް އެ ޕްރޮގްރާމަކަށް ކަނޑައެޅިފައިވާ މައުޟޫޢަކަށް އިންސާފު ކުރެއްވުމަށްޓަކާ ޢިލްމުވެރިޔަކު ތިބޭފުޅުންނާ ބައިވެރިވަޑައިގަންނަވާނެ. އަދި ހަމަ އެހެންމެ މި ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދޭ ސުވާލުތައް، މާނައަކީ ރަމަޟާން މަހާ ގުޅުންހުރި ކަންތައްތަކާ ގުޅޭ ގޮތުން އުފެދޭ ސުވާލުތަކަށް ޖަވާބު ދިނުން ވެސް މި ޕްރޮގްރާމްގެ ތެރޭގަ ޝާމިލްވެގެން ދާނެ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މިފަދަ ޕްރޮގްރާމެއްގެ ތެރޭގަ މުޖްތަމަޢު ތެރޭގަ ހުންނަ މިފަދަ ކަންތައްތަކާ ގުޅޭ ގޮތުން މި ތަމްސީލީ ގޮތެއްގަ، ތަމްސީލެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މައްސަލަތައް، ބައެއް ކަންތައްތަކާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމްގެ ތެރެއިން މަޢުލޫމާތު ފަހިކުރެވިގެން ދާނެ. އެހެން ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި ރައްޔާން ޕްރޮގްރާމަކީ މި ބަރަކާތްތެރި ރަމަޟާން މަހާ ވަރަށް ގުޅުންހުރި ޕްރޮގްރާމެއް. ތިބޭފުޅުންނަށް ޝައުގުވެރި ޕްރޮގްރާމެއް ކަމުގަ ވާނެ ކަމުގަ އަޅުގަނޑުމެން އުއްމީދު ކުރަން. އަދި އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ރައްޔާން ޕްރޮގްރާމަށް ތިބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ މިއަދުގެ މައުޟޫޢެއް ގޮތުގަ ކަނޑައަޅާފަ އޮތީ ރަމަޟާން މަހާ އަޅުކަން. އަދި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާ ހިނދުގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެންދާ ވާހަކައަކީ އަޅުކަމުގެ މައްސަރެއް. އެހެން އަޅުކަމުގެ މައްސަރުގެ ތެރޭގަ އަޅުގަނޑުމެން އަޅުކަމުގެ ގޮތުގަ ކުރާނީ ކޮން ކަންތައްތަކެއްތޯ؟ އަޅުކަމުގެ ގޮތުގަ މާނަކުރެވެނީ ކޮން ކަންތައްތަކެއްތޯ؟ މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މަޢުލޫމާތު ފަހިކޮށްދޭނެ. ދެން ހަމަ އެއާއެކު ރަމަޟާން މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރާ އަޅުކަންތަކުން އަޅުގަނޑުމެން ލިބެނީ ކޮން ކަންތައްތަކެއްތޯ؟ އަދި ހަމަ އެހެންމެ ރޯދައިން ހުރެގެން އަޅުގަނޑުމެން ކުރާ އަޅުކަންތަކުން އަޅުގަނޑުމެން ލިބޭ ދަރުމަޔާ ސަވާބުގެ މިންވަރަކީ ކޮބައިތޯ؟ މި ކަންތައްތަކާ ގުޅޭގޮތުން ތިބޭފުޅުންނަށް ޢިލްމުވެރިއެއް މެދުވެރިކޮށް ތިބޭފުޅުންނަށް މަޢުލޫމާތު ހިއްސާކުރެވިގެން ދާނެ. މިއަދުގެ މައުޟޫޢަކަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދަންނަވަން. މިއަދުގެ މައުޟޫޢެއްގެ ގޮތުގަ ކަނޑައަޅާފަ މިއޮތީ ރަމަޟާން މަހާ އަޅުކަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. ޕްރޮގްރާމް ބައްލަވަން މިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله تعالى وبركاته. އާދެ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އެ ޙަދީޘްގެ މާނާގަ މިއޮންނަނީ ތިޔަބައިމީހުންގެ ގާތަށް ރަމަޟާން މަސް އަތުވެއްޖެ. ރަމަޟާން މަހުގެ ފުރަތަމަ ދިހައިގަ ވަނީ ރަޙްމަތެއް، އަދި މެދު ދިހައިގަ ވަނީ ފާފަފުއްސެވުމެއް، އަދި ފަހު ދިހައިގަ ވަނީ ނަރަކައިން މުއްތި ކުރެއްވުމެއް. އަދި ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލުކުރާ ރަމަޟާން މަހުގަ އަޅުކަން ފުރިހަމަ ގޮތުގަ އަދާކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ފަރުޟު ފަސް ނަމާދު ކުރުމުގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފައިވާ، އަދި އެކަލާނގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ އަޅުކަންތަކެއް އަދާކުރުމަށް އަޅުގަނޑުމެން އިރުޝާދު ދެއްވާފައިވާ ސުންނަ އަޅުކަންތައްތައް ވެސް ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އަދާކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ރަމަޟާން މަހުގެ ރޯދަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާ މިއޮންނަނީ އަޅުގަނޑުމެން ތަޤްވާވެރިވުމަށްޓަކާ. އަދި ރަމަޟާން މަހުގަ 1000 މައްސަރަށްވުރެ ސަވާބާ ދަރުމަ އިތުރުވެގެންވާ ރޭ ލައްވާފަ އޮތުމުގެ ބޭނުމަކީ ވެސް އެ ރޭގެ އަޅުކަން ފުރިހަމަ ގޮތުގަ އަދާކޮށް، އެ 1000 މައްސަރުގެ ސަވާބާ ދަރުމަ ލިބިގަތުމަށް. އާދެ، ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންނަށް މި ކީރިތި ޤުރުއާން ބާވާލައްވާ، އެ ޤުރުއާން ކިޔެވުމަކީ އަޅުގަނޑުމެންނަށް އަޅުކަމެއް ކަމުގަ ލައްވާ، އަދި ރަމަޟާން މަހުގަ ކިޔަވާ ޤުރުއާނާ، އަދި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ކުރާ އަޅުކަމަކީ ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޝަފާޢަތްތެރިވާ އަޅުކަންތަކެއް ގޮތުގަ ވަނީ ލައްވާފަ. އާދެ، ރަމަޟާން މަސް އަޅުގަނޑުމެން އައުމުން އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ އެހެން މައްސަރުތަކާ ޚިލާފަށް އަޅުކަމުގަ ވީހާވެސް ބޮޑަކަށް ހީވާގިވެ ގަދައަޅާ މަސައްކަތް ކުރުމަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. ރަމަޟާން މަހުގެ ދުވާލު ހަތަރު ދަމު ނިދާފަ ތިބުން ބަދަލުގަ ވީވަރަކުން ތިމާޔަށް މި ވަގުތު ހޯދާގެން ކަމުގަ ވިޔަސް ވަގުތު ތަނަވަސްކަމެއް ލިބިގެން ވީ މިވަރަކުން ކީރިތި ޤުރުއާން ކިޔެވުމާ، ދީނީ ނަޞޭޙަތްތައް އަޑުއެހުމާ، ދީނީ ނަޞޭޙަތްތައް ލިބިގަތުމާ، ނުވަތަ ފޮތްތައް ދިރާސާ ކުރުމާ، ޢިލްމީ ޙަލްޤާތަކަށް ޒިޔާރަތް ކުރުމާ، މިކަންތައްތަކީ ހަގީގަތުގަ ތިމާގެ ސަވާބާ ދަރުމަ ރަމަޟާން މަހުގަ އިތުރުވެގެންދާނެ ކަމެއް، އަދި ތިމާޔަށް ރަމަޟާން މަހުގަ ކުރެވޭނެ އަޅުކަމެއް. ރަމަޟާން މަހުގަ ހަމައެކަނި އަޅުގަނޑުމެން ހެނދު ފަތިހު ހާރު ކައިގެން ނިދާފަ، މި ނިދާފަ އިރުއަރަންދެން ނުވަތަ އިރުއޮއްސެންދެން ނިދާ ތިބުމަކުން އެއީ އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ރޯދަ ހިފުނީކީ ނޫން. އަދި ރަމަޟާން މަހުގެ ޘަވާބާ ދަރުމަ ޙާޞިލްވާ ގޮތަށް އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވުނީކީ ނޫން. ރަމަޟާން މަހުގެ ޘަވާބާ ދަރުމަ އަޅުގަނޑުމެންނަށް މި އަދާކުރެވުނު ކަމަށް ވަނީ، ފުރިހަމަ ގޮތުގައި އަޅުކަން އަދާކުރެވުނު ކަމަށް މި ވަނީ، ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާފައިވާ ނަމާދު ކުރުމާ، އަދި މި ރޯދައިގެ އަޅުކަމުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނަހީ ކުރައްވާފައިވާ އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވެގެން ހުރެ، އަޅުގަނޑުމެން އެ ރަމަޟާން މަހުގެ ރޯދަ ހިފީމަ އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުގެ ޘަވާބާ ދަރުމަ އަދި ރަމަޟާން މަހުގަ ފުރިހަމަ ގޮތުގަ އަޅުކަން ކުރެވުނު ކަމަށް ވަނީ. އެއީ މީހާ ރޯދައިން ހުރެގެން މީހުންނާ ޒުވާބު ކުރުމާ، ފުރައްސާރަ ކުރުމާ، މަލާމާތް ކުރުމާ، ހުތުރު އެއްޗެހި ކިޔުމާ، މި ރަޙިމުގެ ގުޅުން ކެނޑުމާ، މިކަންތައްތައް ކުރާ ކަމުގަ ވާނަމަ، އެއީ ހަގީގަތުގަ އެ ރަމަޟާން މަހުގެ ހިފާ ރޯދަޔަކުން އޭނަ ލިބޭނެ ފައިދާއެއް ޘަވާބެއް ދަރުމައެއް ނެތް. އެމަ ރަމަޟާން މަހުގެ ރޯދަ ފުރިހަމަ ގޮތުގަ ހިފުން ކަމަށް ވަނީ ތިމާގެ ހަށިގަނޑުގެ ހުރިހާ ގުނަވަންތަކެއް ޝާމިލުވެގެން ދާ ގޮތަށް ރޯދަ ހިފުމުން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅުގެ މާނަ އަޅުގަނޑު ބަލާލާއިރު، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ބަސްފުޅުގެ މާނައިގަ މިއޮންނަނީ، ބައެއް މީހުންނަކީ އެ މީހުންގެ ރޯދައިން ބަނޑުހައި ހޫނުކަމާ، ވަރުބަލިކަމާ، ކަރުހިއްކާގަތުން ފިޔަވާ އެހެން އެއްޗެއް ނުލިބޭ މީހުންނޭ. އެއީ އެ މީހުން މި މީހުންނާ ޒުވާބު ކުރުމާ، ނެތިމޮށުމާ، އެއްޗެހި ކިޔުމާ، މި ކަންތައްތައް އެމީހުންގެ ރޯދައިގެ އަޅުކަމުގެ ތެރޭގަ ކުރާތީވެ. އެހެންވީމަ އަޅުގަނޑުމެން މިފަދަ ކަންތައްތަކުން ދުރުހެލިވެގެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ރޯދަ ހިފުމާ، ރޯދައިގެ އަޅުކަމުގަ އަދި މި ޘަވާބާ ދަރުމަ ލިބިގެންދާނެ ގޮތަށް އެކަލޭގެފާނު އަންގަވާފާ ގޮތަށް އެ އަޅުކަން ފުރިހަމަ ގޮތުގަ އަދާކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރަމަޟާން މަސް އެކަލޭގެފާނަށް ބައްދަލުވެއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު އެހެން މައްސަރުތަކަށްވުރެ ބޮޑަށް ރަމަޟާން މަހުގެ އަޅުކަމުގަ ހީވާގިވެވަޑައިގަންނަވާ، ރޭ އަޅުކަން ކުރެއްވުމުގަ ގިނަ ވަގުތު ހޭދަކުރައްވާ، އަދި އެކަލޭގެފާނުގެ މި އަޅުކަމުގެ އެކަލޭގެފާނު އަހުލުބައިތުން ޝާމިލު ކުރައްވާ، ރޭގަނޑުގެ އަޅުކަމުގެ ތިބޭފުޅުން ބައިވެރި ކުރައްވާ، ކީރިތި ޤުރުއާން މުދާރަސާ ކުރައްވާ، މުރާޖަޢާ ކުރައްވާ ހައްދަވާ ކަމަށް އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ މާތް ސުންނަތުން ސާބިތުވޭ. އަދި އަޅުގަނޑުމެން އުއްމަތުގެ ސަލަފުއް ޞާލިޙުންގެ ޢަމަލުފުޅުތަކާ ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުވެސް އެބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެން ފެނިގެންދަނީ ރަމަޟާން މަސް އަތުވެއްޖެ ކަމުގަ ވާނަމަ އެބޭފުޅުން ދީނުގެ އަޅުކަންތަކަށް ދެއްވާ ޚާއްޞަ ސަމާލުކަން، ގިނަ ވަގުތު މިސްކިތުގަ ހޭދަކުރައްވާކަން އަޅުކަން ކުރެއްވުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހިތަކީ މިސްކިތަކާ ގުޅިފައިވާ ހިތްތަކެއް ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ ދީނު ކަންތައްތަކަށް ސަމާލުކަންދީ، ދީނުގެ އަޅުކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފާ ގޮތަށް ކުރާ ބައެއް ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުގެ ޘަވާބާ ދަރުމަ ފުރިހަމަ ގޮތުގަ ލިބިގެންދާނެ. އަޅުގަނޑު ދުޢާއަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ރަމަޟާން މަހުގެ އަޅުކަން އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރުކޮށްދެއްވާ ބައެއް ކަމުގަ ވޭ. އަދި އެކަލާނގެ ރޯދަވެރިންނަށްޓަކާ ތައްޔާރު ކުރައްވާފައިވާ އައްރައްޔާނޭ ކިޔޭ ދޮރުކޮޅުން ވަނުމުގެ ނަސީބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ މިންވަރު ކޮށްދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އަދި ދެންމެ އަޅުގަނޑުމެންނަށް އިވިގެން އެދިޔައީ ޝޭޚުގެ ވާހަކައިން ވެސް ރަމަޟާން މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން އަޅުކަން ބަހައްޓަންވީ ގޮތުގެ ވާހަކަޔާ، އަޅުކަމުގެ ކަންތައްތައް އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކުގެ ވާހަކަ ވަރަށް ފުރިހަމަކޮށް ބަޔާންކޮށްދެއްވި. އަދި ދެން އަޅުގަނޑުމެން ބަލާލަނީ ހަފްތާގެ ޙަދީޘަށް. އަދި ހަފްތާގެ ޙަދީޘްގެ ތެރޭގަ އަޅުގަނޑުމެން މިއަދު މި ބަލާލަނީ މިއަދުގެ މައުޟޫޢާ ގުޅޭގޮތުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތުން ވާރިދުވެފައިވާ ޙަދީޘަކަށް. އެގޮތުން މި ޙަދީޘްގެ ތެރެއިން އަޅުގަނޑުމެން ބަލާލަނީ ރަމަޟާން މަހުގެ އަޅުކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ކަންތައްތައް ކުރަންވާ ގޮތާ ގުޅޭގޮތުން ބަޔާންކުރެވިފައިވާ ޙަދީޘެއް. أبي هريرة رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: قال الله عز وجل: كل عمل ابن آدم له إلا الصيام، فإنه لي وأنا أجزي به، والصيام جنة، فإذا كان يوم صوم أحدكم فلا يرفث ولا يصخب، فإن سابه أحد أو قاتله فليقل: إني صائم، والذي نفس محمد بيده لخلوف فم الصائم أطيب عند الله من ريح المسك، للصائم فرحتان يفرحهما، إذا أفطر فرح بفطره، وإذا لقي ربه فرح بصومه. رواه البخاري. މާތް ﷲ ރުއްސުން ލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެގެންވޭ. ވިދާޅުވިއެވެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއެވެ. ﷲ ވަޙީ ކުރެއްވިއެވެ. ރޯދަ ފިޔަވާ އާދަމުގެ ދަރިޔާގެ ހުރިހާ ޢަމަލުތައް ވަނީ އޭނާއަށެވެ. ފަހެ ހަމަކަށަވަރުން ރޯދަ ވަނީ ތިމަން އިލާހަށެވެ. އަދި އެޔަށް ޖަޒާ ދެއްވާނީ ތިމަން އިލާހީމެވެ. އަދި ރޯދަޔަކީ އައްޑަނައެކެވެ. ފަހެ ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު އެދުވަހު ރޯދައަށް ހުރެއްޖެ ނަމަ، ފަހެ އެމީހާ ނެތިނުބައި ނުގޮވާ ހުއްޓެވެ. އަދި ހަޅޭލަވާ ނަހަދާ ހުއްޓެވެ. ފަހެ އޭނާޔަށް މީހަކު ނެތިނުބައި ގޮވައިފި ނަމަ، ނުވަތަ އަރާރުންވެއްޖެ ނަމަ، ފަހެ ބުނާ ހުއްޓެވެ. ހަމަކަށަވަރުން ތިމަންނާއަކީ ރޯދަވެރިޔަކީމެވެ. ހަމަކަށަވަރުން މުޙައްމަދުގެފާނުގެ ނަފްސު އެ އިލާހެއްގެ އަތްޕުޅުގައިވާ އިލާހު ގަންދީ ހުވާކޮށް ބުނަމެވެ. ރޯދަވެރިޔާގެ އަނގައިގައި ދުވާ ވަސް ﷲ ގެ ޙަޟްރަތުން ގޮމަ ކަސްތޫރިއަށްވުރެ މީރުވަސް ގަދަވެގެންވެއެވެ. ދަންނައެވެ. އެއީ އޭނަ ރޯދަ ވީއްލާ ހިނދު ލިބޭ އުފަލެކެވެ. އަދި އޭނާ ހައްދަވާ ގެންގުޅުއްވާ އިލާހާ ބައްދަލުވާ ހިނދު ލިބޭ އުފަލެކެވެ. އާދެ، ޕްރޮގްރާމް އަނެއްކާވެސް މަރުޙަބާ. މި ޕްރޮގްރާމްގެ ތެރޭގަ ދެން މިއޮތީ ވަރަށް ތަފާތު ވާހަކައެއް. އެ ރަމަޟާން މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް، ވަރަށް ތަފާތު ކަންތަކާ ކުރިމަތިލާންޖެހޭ. ބައެއް ފަހަރު ވަރަށް މަޖާ ކަންތައްތަކާ ކުރިމަތިވޭ. އަނެއް ބައި ފަހަރު ވަރަށް ހިތްދަތި، ވަރަށް ދެން ހަދާނީ ކިހިނެއްތޯ، ދެން ކަންތައް ކުރާނީ ކިހިނެއްތޯ، މިކަހަލަ ސުވާލު އުފެދޭ ކަންތަކާ ކުރިމަތިވޭ. އަދި އަޅުގަނޑުމެންގެ ދެން އޮތް ބަޔަކީ ދެން ބައްލަވާލައްވާ. އޮރެންޖް. ކޮބާ ކިހިނެއް؟ މިފަދަ ގަޑީގަ މިތާ ކީއްކުރަން ތީނީ؟ ކަމެއް ނުވޭ، އިނީ ހަމަ މިތާ. މެންދުރު ދަޅައިގަ މިތާނގަ ކައި ތީނީ އެއްވެސް ކަމެއް ނުވޭ. ކަމެއް ވެއްޖެ ކައި ބުނޭ، ކިހިނެއްވީ؟ އެހެންނޫން ކައިތީ މިކަހަލަ ގަޑިއެއްގަ ކައިތީ ކިރިޔާ އިރު ފެންނަން ހުއްޓަސް ބޭރަށް ނިކުންނަ މީހެއް ނޫން. ކިހިނެއްވީ؟ ކިޔާބަލަ. އެއީ ދެން ރޭގަ ހޭލެވުނުއިރު ފޯނު ވެސް ނިވިފަ އޮތީ. ދެން ގަޑި ބަލާނުލާ ގޮސް ކާން ޖައްސާލީ ހާރު ކާން ވެގެން. ދެން؟ އިންދާ ކާ ނިންމައިގެން ފެންކޮޅެއް އަނގައިން އެޅިތަނާހެން ބަންގި ގޮވާފި ކުއްލިއަކަށް. ދެން؟ ދެން އެތާ ދެ ހިޔާލެއްގަ ބޯލާނެތޯ އުކާލާނެތޯ އިންދާ ދިރުވާލެވިއްޖެ. އެހެންވެ މި އިންނަނީ. ރޯދައެއް ނޫން ދޯ؟ އަދިވެސް މަޖަލީތަ؟ ކޭ ރޯދައެއް ނޫނޭ. މަގެ ރޯދައޭ. ކޭ ރޯދައެއް ނޫނޭ. މަގެ ރޯދައޭ. ކޭ ރޯދައެއް ނޫން. މަ ރޯދަ. ކޭ ރޯދަ، ކޭ ބޭކާރު ގޮތުގަ ނުކާތި ހުންނަނީ. ކޭ ރޯދަ. މަ ރޯދަ. ކޭ ރޯދައެއް ނޫން. އާދެ، ރޯދަ މަހުގަ އަޅުމެން ހަމަ ދިމާވާ ކަމެއް މި، އަޅުމެން ހާރުކާން ހުއްޓާ ބަންގި ގޮވާފާނެ. މި ހަމަ ވެގެން ހިނގާދާނެ ކަމެއް. ހުރިހާ ބޭފުޅުންނޭ ދަންނަވަންތޯ، އަޅުމެން ހާރުކާން ހުއްޓާ އަޅުމެންގެ އަނގައިގަ އޮންނަ އެތިކޮޅު އަޅުމެންނަށް އެ ފެންކޯވަރު ދިރުވާލުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ދެއްވާފަވާ ކަމެއް. ނަމަވެސް އިތުރު އެއްޗެއް ނަގައިގެން ކެއުން އެއީ މަނާ ކަމެއް. އަޅުމެންނަށް އަނގަތެރޭގަ އޮންނަ ފެންކޯވަރު ދިރުވާލެވިދާނެ. އެއީ އެދުވަހުގެ ރޯދައިން އަޅުމެންނަށް އެއްވެސް އަސަރެއް ނުކުރާނެ ކަމުގެ ސަބަބުން. އާދެ، ރައްޔާން ޕްރޮގްރާމް ބެއްލެވުމުގަ ތިޔަބޭފުޅުން ތި ހޭދަކޮށްލާ ވަގުތަށް އަޅުގަނޑު ހަމަ ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިމުމަކާ މިހާރު ކުޑަތަން ވަމުން މި އަންނަނީ. ކުޑަތަން ވަމުން ދާ ހިނދުގަ މިއަދުގެ ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މިއަދު އަޅުގަނޑުމެން ކަނޑައަޅާފަ މައުޟޫޢު ރަމަޟާން މަހަށް އަޅުކަން، މި މައުޟޫޢާ ގުޅޭގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތުކޮޅު ހިއްސާ ކުރެވިގެން ދިޔަ. ހަމަ އެހެންމެ ދުވަހާ ގުޅޭގޮތުން، މިއަދުގެ މައުޟޫޢާ ގުޅޭގޮތުން ތިބޭފުޅުންނަށް ޙަދީޘެއްވެސް ހާމަވެގެން ދިޔަ، ބަޔާންކޮށްދެވިގެން ދިޔަ. ހަމަ އެހެންމެ ރަމަޟާން މަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ބައެއް ކަންތައްތަކާ ގުޅޭގޮތުން ދެން ކަންތައް ކުރާނީ ކިހިނެއްތޯ، މިކަމާ ގުޅޭގޮތުން ވެސް މިއަދުގެ ޕްރޮގްރާމްގައި ވަގުތުކޮޅެއް ތިބޭފުޅުންނަށް، ވާހަކަކޮޅެއް ތިބޭފުޅުންނަށް ހިއްސާ ކުރެވިގެން ދިޔަ. އަދި ޝައުގުވެރިކަމާއެކު މިއަދުގެ ޕްރޮގްރާމް، ރައްޔާން ޕްރޮގްރާމް ބެއްލެވުމުގަ ތިޔަ ހޭދަކޮށްލި ވަގުތަށް ހުރިހާ ބޭފުޅުން ޝުކުރު ދަންނަވަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ބަރަކާތްތެރި މައްސަރުގަ މި ކުރާ އަޅުކަން ޤަބޫލު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.